హాయ్ అండి. ఎలా ఉన్నారు? బాగున్నారా అందరూ? నేను చెప్పాను కదండీ స్కూల్ హాలిడేస్ ఇచ్చారని. మాకు థర్స్‌డే నుంచి సండే వరకు ఇచ్చారండి. అందుకని పిల్లలు ఏంటంటే ఇంటి దగ్గర ఫ్రూట్స్ ఉన్నాయండి ఇంట్లో. అవేంటంటే మాకు జ్యూస్ చేసి ఇవ్వు అని అడుగుతున్నారండి. నేనేంటంటే జ్యూస్ చేస్తే బాగుంటుందా? లేదా ఐస్ క్రీమ్ చేద్దాము ఒకసారి ట్రై చేద్దామని చేస్తున్నానండి. కీరకాయ ఇత్తనాలన్నీ తీసేసి ఇలా ముక్కలు కోసుకొని మిక్సీ జార్‌లో వేసుకొని అలానే ఒక 3 స్పూన్స్ చక్కెరేసానండి. అలానే కొన్ని పాలు పోసాను. పాలు పోసేసి అవన్నీ మొత్తం మిక్సీకేసేసానండి. పిల్లలిద్దరికి ఏంటంటే ఐస్ పుల్లలు పెట్టేసి గ్లాసులలో పోసి పెట్టానండి. మిగిలింది ఏంటంటే బాక్స్ గిన్నెలో పోసి పెట్టాను. డీప్ ఫ్రిడ్జ్‌లో పెట్టానండి. 3 అవర్స్ తర్వాత తీసానండి. పర్లేదండి, బాగానే ఐసాల్నే ఉంది. అంటే అంగట్లో అంత లేదు గానీ, లేదు ట్రై చేయొచ్చు, రెసిపీ అయితే బాగుంది. మా పిల్లలు కూడా బాగుందమ్మా అని అన్నారు. కానీ ఐస్ ఏంటంటే పెద్దదిగా అనిపిస్తుంది మామూలుగా కాకుండా. కాబట్టి వీడియో నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేయండి ప్లీజ్.